అజయ్ కొండాపురం. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక డీజే సాంగ్ మీద ఉంటుంది. చూసారు కదా, సూపర్ వచ్చింది ఫ్రెండ్స్. వీడియో అందరికీ నచ్చుతుంది. నచ్చితే చూసి వెళ్ళిపోకుండా ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. అండ్ వీలైతే ఒకరికి షేర్ చేయండి. కొత్త వాళ్ళు మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ వస్తుంటాయి. అక్కడ ఫుల్ సాంగ్తో వీడియో చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేయండి. వాట్సాప్ గ్రూప్ ఉంది, అందులో కూడా జాయిన్ అవ్వండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా. సో ఫొటోస్, మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు, ఏదైనా ఫొటోస్. సో నేను ఒకటి సింపుల్గా యాడ్ చేసి చూపిస్తా. సో మీ దగ్గర ఏ ఫొటోస్ ఉంటే ఆ ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో ఇప్పుడు ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే ఫ్రెండ్స్, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటో పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ వేసి, సెకండ్ ఫోటో పేస్ట్ టైల్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్ టైల్, ఫోర్త్ ఫోటో పేస్ట్ టైల్, ఐదవ ఫోటో పేస్ట్ టైల్. సో సింపుల్గా టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో ఇలా పేస్ట్ టైల్ చేసుకుంటూ సో ఇక్కడ 12 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ మధ్యలో చిన్న సైజ్ ఫోటో ఉంటుంది. సో ఇక్కడ 13 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి 1 2 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్, చిన్న సైజ్ ఫోటో ఉంటుంది దానికి మాత్రమే యాడ్ చేసుకోండి. సేమ్ ప్రాసెస్. 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ లాస్ట్ 21 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు దీనికి ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. 13 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఈ ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి దీన్ని వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్.
సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, కంటిన్యూగా చివరి వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. వీడియో కూడా ఎక్కువ లెంత్ ఉండదు, లాస్ట్ 22 సెకండ్ వరకు ఉంటుంది. సో మీరు 21 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ పైనుంచి కూడా చేసుకోవచ్చు, లేదా కింద నుంచి కూడా కాపీ చేసుకోవచ్చు. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. 14 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది. సో మళ్ళీ 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్ ప్రాసెస్. 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, మళ్ళీ 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో కంటిన్యూ ప్రాసెస్. లాస్ట్ 21 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కూడా కంప్లీట్, అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.